ครับพี่น้อง มาหันข้าวงัวควายครับ ออกคอกออกเล้าครับพี่น้อง แล้วก็สิมาชมบรรยากาศ ชมผักแม่วันศิลป์ครับพี่น้อง ฝีมือแม่วันศิลป์ปลูกผัก ไป บ่าวปุ้ยสิพาไปเบิ่งครับพี่น้อง สวัสดีจ้า แม่น้องวันศิลป์จ้า หดผักนำกันเด้อพี่น้อง ตอนเช้าครับพี่น้อง หดผักหดหมี่สี่ใบครับ ปลูกไว้พอได้อยู่ได้กินเด้อพี่น้อง ตวงโต่งครับ ทางนี้แม่นผักบุ้งเด้อพี่น้อง อันนี้มันไอ้บักเขียครับ บักเขียกำลังงามพี่น้อง ยอด เด็ดยอดมาเสียบ เอายอดมาเหน็บ นี่พี่น้อง บักเขีย เอาเด็ดยอดมันมาเหน็บเลย แล้วก็หดน้ำเช้าแลง เช้าแลงจ้ะ นี่ผักบุ้งกำลังงามครับ ผักบุ้ง อันนี้เป็นต้นหอมครับพี่น้อง นี่ ต้นหอม สลัดเฮาคือบ่เขียวพี่น้อง นี่สลัดครับ พี่น้องนั่น นี่ผักชีจีน ที่บอกบ่ ชีจีนกำลังงามพี่น้อง เก็บเอาไปใส่ต้ม ใส่ต้มทันไว้ได้หลาย นี่จังไปเอา ท่านได้ไปเอาสิ บ่ พอดีครับพี่น้อง สั่งต้มไว้นั่นเด้ ไปเฮ็ดส่วนทีมงานครับ สั่งต้มไว้ 2 โลพุ้นละ ทางน้องคู่โคกเจ๊น้อยเหมือนเดิมหมดละพี่น้อง เพิ่นว่าเพิ่นสิมาเฮ็ดลาบขมต้มแซ่บตอนบรรยากาศตอนตีเช้าครับพี่น้อง คือสิแซ่บ คือสิเข้าท่าสนอกว่า พ่อลูกเหรอเจ๊เนาะ พ่อลูกเอายอดเอาจักสี่ห้าต้น นี่พี่น้อง นี่ต้นหอมครับ พร้อมสลัด ทางนั้นเป็นผักชี ผักชีบ่เกิด เลยเปลี่ยนพี่น้อง ใช่ อันนี้กาผักชีบ่แม่นบ่ที่แรก บ่แม่น ต้นหอมนี่ล่ะ หม่องใดคันกาผักชีมันบ่เกิด ผักชีลาว ผักกวางตุ้งนะ หม่องผักกวางตุ้งงามๆ นี่ครับ ผักกาดแซ่พี่น้อง สุดยอดเลยนี่ กินกับป่นกับแจ่ว ป่นปูก็ได้ ป่นปลาก็ดีเพิ่นว่า สลัดกำลังกิน ผักกาดแซ่งามๆ พี่น้องเพิ่น โอ้น พี่น้อง งามอุดหลุดเลย แปลงนี่ ถือว่างามกว่าหมู่ครับ ใหญ่ไว ทางนี้แม่นสลัดครับ แม่นสินเฮ็ดไว้หอดตอนแตกๆ เด้อพี่น้อง กำลังติด นี่ อันนี้เป็นสลัดม่วงบ่นี่ นี่มันหยังนี่ แม่นจ้ะ นี่สลัดม่วง เอิ้นสลัดม่วงไปโลด นี่ง่ายๆ ดีพี่น้อง เอิ้นง่ายดี สลัดม่วง สลัดเขียวไปโลด หดผักแล้วก็สิไปเอาต้มจักคราวพี่น้อง โอ้ เดี๋ยวผักอยู่ แม่น อ่ะ พี่น้อง พอได้ไปเห็นซอยใส่ต้มใส่แกงครับ เด็ดเอาใจ โอ้ย ใหญ่ไวอีหลี มันห่างครับ บ่เลยต้นมุก แม่นอยู่ มันห่างต้นมุก เก็บเอา เก็บผักครับพี่น้อง เฮาเด็ดเอาหรือว่าเฮาถอนเลย ถอนย้อนออกเนาะ แม่น ให้มันต้นใหญ่ หม่องใดมันถี่ก็ย้อนออก ปลูกไว้ก็พอได้อยู่ได้กิน แต่ว่าผักชี ผักชีลาวเป็นหยังจังว่าเกิดพี่น้อง กล้ายาก เนาะ นี่พี่น้อง นี่ได้มาแล้วจ้ะ เครื่องต้มครับ นี่บ่ได้ไปถ่ายพี่น้องเบิ่ง มันหยังติ เพิ่นบ่อยู่ เพิ่นว่าวางหั่นเด้อ บ่าวปุ้ยเลยไปธุระกันเด้อ พ่นนะ อ่ะ ก็เลย ไปหาทีมงาน หาทีมงานครับ ไปทีมงาน ไป ลองเบิ่งครับพี่น้อง สวัสดีจ้า แม่น้องไออีสานบ้านดงน้อยจ้า มื้อนี้อัน คนคาจักหน่อยพี่น้อง บ่าวปุ้ย มื้อนี้ให้แม่น้องไอเฮ็ดจักมื้อแหน่เด้อแนวกินน่ะ จัดไป อยากเฮ็ดหลายมื้ออยู่ พี่น้อง ลองเบิ่งจะว่า เดี๋ยวพี่น้องสิว่าแม่น้องไอเฮ็ดแนวกินบ่เป็นสิได้พุ้นน่ะ จะว่าได้ขอเฮ็ดลองเบิ่งซั่นแหล้ว แม่น ขอเฮ็ดนำแหน่เด้อ อ่ะ ลองเบิ่งพี่น้อง ฝีมือ อยากกินฝีมือแม่น้องไอเบิ่งแหน่มื้อนี้ อ่ะ ลองเบิ่ง ให้กินพี่น้องแต่ฝีมือแม่น้องไอเลยเด้อพี่น้อง นี่ครับพี่น้อง เครื่องต้มเฮาครับ เอาออกมาเรียบร้อยครับพี่น้อง มีไส้ครับพี่น้อง มีไส้ มีม้าม มีปอดครับ มีหลอดลม โอ้ย หลายอันหลายอย่างครับพี่น้อง งามงามพี่น้องเอ้ย ฮะ เดี๋ยว จัดหนักจัดเต็มครับพี่น้อง เนื้อต้ม ลาบขม ต้มแซ่บเพิ่นว่า โอ้ย พี่น้อง ดอกบัวกำลังงามเลยพี่น้องเอ้ย สวัสดีครับ แม่ตู่มาเก็บใบกูดครับพี่น้อง ปะทั่ว เมื่อข้างหลังปานนั้น นักเรียนมหาลัยแต่พี่น้องเอ้ย เอ้ย จ้า หวัดดีจ้า มาเก็บใบหูดไปใส่อันต้มแซ่บแม่นบ่ บ่าวปุ้ย แม่น ลาบขมต้มแซ่บครับ มื้อนี้ใบหูดครับพี่น้อง บรรยากาศครับ ตอนเช้าๆ กันจักหน่อยครับพี่น้อง มื้อนี้ซอยกันเฮ็ดซอยกันทำครับ จั่งสิได้กินไว้เพิ่นว่า อันแม่ตู้ โอ้ย แม่ตู้ซื้อมาให้เพิ่นเสี้ยงเลยนี่ เนี่ย ต้นเนี่ย แม่น ตั้งแต่โดน ๆ ปะโถ ธรรมดาตั๊ว ถ้าปลูกไว้ได้กินแต่โดนแล้วจ้ะ อ่ะ เบิ่งข้างหลังว่ามันบ่โต ลูกสาวแม่ตู้มาแต่เหิงวะ สิว่าได้เนาะ เบิ่งข้าง มันหนาวแหม บ่าวปุ้ยเช้าได้ก็เลยเอามานุ่งนี่ อ่ะ เลยสิเป็นเสื้อแอดมินต่ำของน้องชายนี่ล่ะ เออ ของไผก็ใส่โลด บ่เป็นหยัง สองคนนี่ล่ะ เนี่ย เอาละ ไม่ใช่ตัว มันสิหมดต้นแล้ว พุ่นน่ะ บ่ปุ้ย สดๆ จากต้นเด้จ้ะนี่ พุ่น ไป ไปพี่น้อง ไป เปลี่ยนคนดังเด้อพี่น้องเอ้ย โอ้ย คราวเดียวเข้าเหลืองแล้วพี่น้องเอ้ย นี่สิได้เกี่ยวไว้ๆ แล้วนี่ เหลืองคับทุ่งคับทาเลยพี่น้อง นี่ครับพี่น้อง ต้มครับพี่น้อง เครื่องต้ม เครื่องต้ม มีหยังแน่ล่ะบ่าวปุ้ย มีปอด มี อันนี้ม้าม ม้ามติบ่าวปุ้ย ม้าม โอ้ย ม้ามนี่ แล้วก็มีหลอดลม อันนั้น อันนี้หยังบ่าวปุ้ย เขาเอิ้นไอ้อยู่นำมันดอกจอกไหม ที่เพิ่นปาดออกฝ่ายหนึ่งไหม เพิ่นเอิ้นอีหยังล่ะบ่าวปุ้ย ประเภทโฮมที่เขาเอิ้นประเภทน่วม แพน่วมติจังซี่ โอ้ยเนาะพี่น้อง อันนี้ปอดมันติบ่าวปุ้ย แม่น ปอด นี่ เพี้ยขมเด้อจ้ะ ครับ แล้วมื้อนี้แม่น้องไอซ์สิเฮ็ด พุ่น นั่นก่อน เบิ่งข้างล่างว่าแม่นนักศึกษามหาลัยฝึกงานหมู่นี่มันธรรมดาเด้นี่ เด็กฝึกงาน โอ้ย สุดยอดเลยพี่น้องเอ้ย ผู้เฒ่าหนาวก็หมู่ นี่ฮะ ว่าแต่ผู้เฒ่าละเด็กน้อยก็หนาวไปคือกันล่ะ เดี๋ยว อันนี้สิสับก่อนต้มแม่นบ่ สับก่อนต้มเด้ อ๋อ แม่น้องไอซ์สิสับก่อนต้มเด้บ่าวปุ้ย มีดเข้าบ่บ่าวปุ้ย ห่อไว้เด้อจ้ะ ดังเข้ามาทันมา บักรุ่นไปใส่นั่นบ่ ข่าตะไคร้ใบบักหูดจ้ะ ลงไปก่อน อีสานของแท้ใบบักหูด ใบบักหูด สวัสดีจ้า แม่น้องไผ่จ้ะ มาแต่โน่นพุ่นพี่น้อง ไปอันสูบน้ำออกจากเข้าจ้ะ อันรถเกี่ยวเพิ่นบอกเอาน้ำออกก่อนเด้อ จั่งสิลงให้พะนะ มันย้านรถมันล่ม แม่น เอามาฮอดลู่ใส่ไฟเลยพี่น้องเอ้ย ย้านบ่ได้กิน หิวข้าว โอ้ ซอยกันเด้อพี่น้องเอ้ย คนโตใหญ่ สิบ่ได้กินง่ายจ้ะ แม่นอีหยังใส่ พระเอกประจำทีมงาน สวัสดีครับ พี่รุ่นครับ โอ้ แว่นหมอลำซิ่งเว้ย กินง่ายคือก่อนต้มปิดฝาหม้อเทเลอร์ โอ้ย ไว้แต่รุ่นเปิดเบิ่งเปียงว่าเสีย เบิ่ม โอ้ย อาหารว่างอีหลีตัวนี้ นี่แล้วสิพาต้มหัวข่า กินแบบสมุนไพรตัวนี้ เออ นี่ละ โอ้ย กิน มื้อนี้มีรายการลาบขมต้มแซ่บเด้อพี่รุ่น เนี่ย สั่งเครื่องนั่งพุ่นละ เออ เครื่องนั่งพุ่นนะ เครื่องใน โอ้ พยานเจ้าเว้าก่อน พอดี พอดีกันว่าซั่น กำลังหิว นี่ละ ไปสูบน้ำให้แม่น้องไผ่ สูบไป เขาสาวให้สูบแล้ว เป็นแต่ได้ยองปลาเขาแล้วบ่ คืออยู่เด้ มีปลาเนี่ยอยู่ นี่จั่งซั่นล่ะ ไปยองก่อนไปคัน แต่ว่าเจ้าของเพิ่นว่า โอ้ย ปลาปีนี้บ่มีหยังเนาะ เพิ่นนะ เพิ่นว่า ย้านหมู่ไปยองเขา เอา เออ เจ้าปลาซิวว่าน่าเจ้าของ ลูกน้องก็ไปนำตินี่ บ่ ถ่ายพี่บ่ ที่เขาไปดอก ย้านไปเลยยองเขาเพิ่น แน่ เทิงคนเทิงหมาสิว่าได้ติ มูลคักไปหยังบ่ดีว่าอีกละ ต้มแซ่บพี่น้องเอ้ย ปะตัว แม่น้องไผ่มื้อนี้คือผูกปิวว่าๆ มันคือนางเอกมิวสิกคอยน้องที่ข้างเมนเด้อว่า บ่ทันได้หวีผมเด้บ่าวปุ้ย ขนาดบ่ทันหวีผมก็ซ้ำนี่แล้ว ใส่หมวกออกมาหน้าเลย ก็ว่าตื่นขึ้นบ่ได้ไปหยังก่อนเช้า เอาลิปสติกทาปากก่อนไปเลย ว่าฟันบ่แปรงไปเลยว่า ว่า โอ้ จะไปเว้าคักไหล เอาเล่นเลยก่อนว่าซั่น เออ เอา ผมบ่ได้หวี เออ เว้าคักไหล เห็นว่าลาวก็เช้าไปก่อนนะ ติ บ่ ลิปสติกไว้นำก่อน ถุยๆ ไปได้ซุ่ม เอา ความงามไว้ก่อนนะ เออ ปากแดงไว้ก่อนบ่ ขี้หูขี้ตาซ่างมัน ซ่างมัน ว่าจะปากแดงเพิ่นไปแล้ว จัดไปจักกี้แล้วก็หนึ่งในตองอูพุ่นละ ปลาน้องน้อยก็เด้ ว่าสิ เนี่ย เอาว่า ซั่นแล้ว เม็ด บึ้ม โอ้ น้ำเดือดแล้วบ่าวปุ้ยบัดนี้ โอ้โห ยังปรุงแล้วสดตะน้ำ พี่น้องบัดนี้ สมุนไพร เออ เอาให้พี่น้องเบิ่งก่อนพะนะแม่วันศิลป์ว่า นี่ โอ้ ถาดบักใหญ่เด้อจ้ะ เอาบัดนี้ ลงหม้อจ้ะ ต้ม ฮากผักชีเด้อจ้ะ อ้อยมันเติมเกลือไว้ก่อนจ้ะ มันจั่งปรุงต่อ เกลือจัก 2 ช้อน ชูรส ซอยหอมถ่าพี่น้อง อันนี้ชีใบเลื่อย หอมใบเลื่อยเพิ่นเอิ้น หอมเปบ้านเฮานี่แหละจ้ะ พริกจีนจ้ะ เพิ่นเอิ้นอิหยัง ต้นหอม พี่น้อง น้ำกำลังเดือดได้ที่ครับ ตอนนี้ กำลังเดือดเลยเด้อ พี่น้อง จ้ะ กำลังเริ่มเปื่อย เปื่อยๆ หน่อย โอ้ ขายโทษๆ ครับพี่น้อง ความหอมของข่าตะไคร้ เรื่องฮากผักชีนำมาปุ๋ย จัดไป หอมใส่กันจ้ะ หอมห่วยๆ ล่ะพี่น้อง แผนกเร่งแก๊สครับ วันนี้จากเตาง่ายคนว่า มื้อนี้ให้เป็นเชฟก็เลยบ่หนีเลยบ่าวปุ๋ย เฝ้าอยู่หั่น ย่านหมู่มาหยาด ย่านหมู่มาหยาดหม้อ เฝ้าซะเถาะ เปื่อยไปเนาะพี่น้องเอ้ย โอ้โห เปื่อยแล้วติบ่าวปุ๋ย คนพี่น้อง คนโบๆๆๆ เด้อ เอาไปปรุงเนาะ จัดไป บึ๊บ มา เปิด เปิดแล้ว เปิดแล้ว เบิ่งในเปียกบ่าวปุ๋ย ปรุงครับพี่น้อง บัดนี้ลงไป คนเลยจ้ะ เกลือกับชูรสแม่น้องไอใส่ไปตอนแรกแน่แล้ว ปลาจ้ะ เติมจักหน่อย หอมจ้ะ ซีจีนหอม ดีจ้ะ มักขมหรือบ่ขมแม่วันศิลป์ ขมเลยติ คนเลือกใส่กันพี่น้องเลย มาเด้อจ้ะ มากินนำกัน จะแซ่บคัก ซิมบัดนี้เฮา บ่าวปุ๋ย เอาเลย เติมน้ำปลาจักหน่อย บ่ได้ล้างออก ตบใหม่ตัว บ่ คันเค็มจังเด็ดนั่น พี่น้อง แม่น เพียขมให้ มักขม ไป ก็แซ่บจ้ะ อันนี้ครับ แจ่วขมพี่น้อง เพิ่นน่ะต้ม แจ่วขม เพี้ยมาแล้ว ชูรสลงจ้ะ ไป เอาขั่วลงเด้อพี่น้อง บรรยากาศกลางทุ่งครับ อยากลมจักหน่อยเด้อพี่น้องเอ้ย แจ่วขมจ้ะมื้อนี้ พริกลงไปจ้ะ โอ้ ไก่ลมพี่น้อง จักอันครึ่งขวดนี่จ้ะ นะ นี่ น้ำปลา ครึ่งขวดวะนี่ บ่ฮอดครึ่งดอก เดี๋ยวอัน สิไปอันเที่ยวทางบ้านนี่หยังเกาะ เนี่ย บ้านกะย่อม หนองเดิ่น เสีย หอม โอ้ย ต้นหอมพี่น้อง เอาต้มมาต้วยบัดนี้ โอ้ย แซ่บคัก ซิมบ่แจ่ว ซิมก็ได้ แตะจักหน่อยเนาะพี่น้อง เอาเลย สดบ่ได้ เติมซ้อนครับ บ่เป็นหยัง สุดยอดเลยจ้ะ ท่านกับท่านเนาะ ปึ๊บ นี่พี่น้อง สุดยอด พี่น้อง นาทีระทึกใจ โอ้ พี่น้องเอ้ย พี่น้อง คุณถาด โอ้ยนะพี่น้องเอ้ย มาเด้อพี่น้องเอ้ย วันนี้ น้ำสด ลาบขมต้มแซ่บครับพี่น้อง โอ้โห ต้มเปื่อยๆ ติ ซิมดู มันคือว่า นั่งอยู่ใต้ร่มหอมห่วยห่วยแท้ มาพี่น้องซิมกันเฮา แซ่บๆ กัน บ่ได้ลวกปากเด้อว่าติ เป็นไงคือ ขมดี เนี่ย นี่กันแล้ว ผ่าน จัดไปก็ได้แม่น้องไผ ของเขามามึงดู แจ่วละของเขา ขอแจ่วนะครับ โอ้ย บ่ม่วนแต่ว่ามัน บ่ลงอยู่นี่ล่ะ น้องไผอยู่นี่ ไปแล้วก็เดี๋ยวหาน้องไผมาแต่ถึงวันนั้น มาเอ๋ บอกบ่าวปุ๋ย เอา แต่พัดเกิดมานี่ล่ะ ก็ยินมื้อนี้ล่ะพี่น้องเอ้ย เอ้ย พี่น้อง คุยแจ่วพร้อม ค่อยว่ามันน้องไผออกมาแต่ถึง แซ่บบ่ครับ แซ่บครับ มาเด้อครับแฟนคลับ สุหม่องสุบ่อนครับ มากินลาบขมต้มแซ่บนำกันครับพี่น้อง มื้อนี้จัดหนักจัดเต็มครับพี่น้อง มื้อนี้ โอ้ แน่นอน แน่นอน โอ้โห 2 โลเต็มๆ ครับพี่น้อง ลมซ่านแวะแวะเอาเลยพี่น้องเอ้ย มาเด้อพี่น้อง มาเด้อจ้ะ กินต้มขมๆ นำกันมื้อนี้จ้ะ แซ่บบ่บ่าวปุ๋ย คักปานหยัง ฝีมือแม่นางไอ แซ่บบ่มาอีกเด้อว่าติ แซ่บเอามาอีกคือต้ม เด้อพี่อ้อยอยู่เพชรบุรีมากินต้มแซ่บเปื่อยๆนำทีมงานเด้อมื้อนี้ เอฟซี สู่หม่องสู่บ่อนแล้วครับ กูบ่ทันได้กินข้าวสวยข้าวแลงข้าวงายก็ดี ไปกินต้มขมๆเปื่อยๆนำทีมงานครับ พอแล้วจ้ำแจ่วก่อน ไม่ได้ถึงผมนี่ตัวนี้ มันบ่แล้วก็ไป ไปกันได้ทันอิ่ม แจ่วขมอำลำแซ่บ ผักจ้ำแจ่ว พอยำได้บ่บ่ เปื่อยอยู่เด้ เปื่อยอยู่ เปื่อย เนาะ ต้มหมดปื้นกล่องหนึ่งพุ้นเนาะ ต้มก็สวยจนเศร้าติ เศร้าจนสวยเนาะ โอ้ แม่นไปเจ้าฝีมือเทียนตัวนี้ จำเนาะ เป็นซอยจุดีอยู่ ปื้นเสียบ่ได้แล้วนั่งขมถ้วยไปเลย ย่านบ่ได้เฮ็ด ย่านบ่ได้เฮ็ดแจ่ว เว้าแล้วก็ นำแม่น้องไอ้ล่ะ นั่งเฝ้าหม้อ ย่านบ่ไปแทน จองไว้ตั้งแต่ไปขุดคาพุ้น ย่านมาปุ๋ยไว้เฮ็ด ขอเฮ็ดเด้อมื้อนี้ แม่น้องไฟว่า ฝีมือ แม่น้องไฟว่าคันได้ซอยจุ แม่น้องไฟจัดการเองเลยแล้ว เฮ็ดไปนำ จุไปนำ บ่ได้ดอก ย่านบ่กินบ่ได้ว่าติ แม่น้องไอ้กินบ่ได้ เป็นไงเพียง ครับบ่ แม่ตัว บ่ได้มา ย่าไปปวดของอยู่ หยาบออกเฮียน กินแล้ว ทราบบ่ อาม่วนคันมาทางพี้ ลาวบ่ค่อยได้มาจ้ะ เพราะว่าลาวต้องอยู่ในบ้าน เอาไปส่งอยู่ แต่ว่าย่าตื่นขึ้นเช้าสิลิกติกก่อนเจ้ ลองเบิ่งเด้อจ้ะ สูตรนี้ ใส่เพี้ยหลายๆเนาะ ขมเลยตัว ต้มมันออกขมๆอยู่ มันได้การอยู่เด้ แซ่บแบบ ยังวันมัน ข้าวนี่แก่ไว้เนาะ ข้าวเดียวๆ เฮ้ย ไอ้เด็กเกี่ยวแล้วมาปุ๋ย นั่นนี่สูบน้ำออกอยู่ ก็สูบน้ำออกอยู่ ไปกินข้าวเกี่ยว ปลาไม่มีหรอก สูบน้ำออกอยู่ มันไปหมดแล้ว มันเข้าอัน หน้ายามีจ้ะ ปลาซิ่ว มันบืนเนาะ มันบืนมาหมดแล้วของยา ของนี่ ซ้ำสาใหญ่หน่วยหนึ่งพุ้นน่ะพี่น้อง ได้ปลา เฮาไปเอาปลาข่อน ปลาข่อนก็มีแต่ตัวใหญ่ๆ มีแต่ตัวใหญ่ ปีนี้อุดมสมบูรณ์ดี ปลามันมาจากสาทางตะวันออก นึกแก่สานั่นน่ะ เนี่ย มันเข้าสาบ่ได้ ตรง ไม่ได้แต่ตัวใหญ่สิ แต่หม้อ ตัวใหญ่ ๆ หม้อสิพันหนึ่ง บางเที่ยวบ่ได้หลายส่ำนี้ ส่ำตัว หม้อสาไม่หลายส่ำนี้ เนี่ย เอาไปลงแกงปลาข่อนครับ ไปเบิ่งไปหยามันจะเหลืองหมด ที่เฮากวนมื้อวาน หยาที่นี่มันลง มันสิเบิ่นแหม ถ้าเฮากวนมันเบิ่น เด้อ เลยลงไปอีก ให้ลมไว ๆ จะมาลงแกง กำใหญ่กว่าสิเป็น เอาเพิ่ม น้ำมัน จังใดก็ขอขอบคุณขอบคุณเด้อครับ อีกรอบหนึ่งครับ พี่น้องที่ติดตามติดชมกับอีสานบ้านดงน้อยดงน้อยครับ พี่น้องมื้อนี้ ป้าพี่ป้าน้องครับ เนื้อย่างไอ้สุขุสุขคนครับ มากินลาบขมต้มแซ่บนำกันครับ สำหรับคลิปนี้ครับพี่น้อง โชคดีความสุขเด้อ อย่าเจ็บอย่าไข้อย่าจนครับ ร่ำรวยสู่ผู้สู่คนครับ สำหรับคลิปนี้ โชคดีความสุข สวัสดีครับ สวัสดีครับ จ้า